너무 지루해가지고 교복을 벗어요 몇 년 만에 또 콘서트도 연습중인데 큰일났어 고음이 안올랐네 미치겠네 소리가 안올랐네 너를 마음에서 미워내기엔 부족한 나를 잘 안일까 흐르는 그 눈물에 남을 기억마저 잠길 때까지 아 용과 소리가 안나 근데 더 큰일난건 마리아 마리아가 안돼 마리아가 뭐 가사가 오지? 그때라는건 마리아 망했어 망했어 마리아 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 나와봐 큰일났어요 여러분 콘서트가 얼마 안남았는데 목소리가 안나와요 김영실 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 아 근데 맨날 집에만 있다가 이렇게 촬영때문에 잠깐 이렇게 스튜디오 왔는데 연습실처럼 이렇게 공간이 하나 있어요 그래서 여기서 지금 몇달동안 노래 안한걸 지금 연습처럼 불러보는데 목소리가 안나 다 찢겨져버린 사이 다 찢겨져버린 사이 더 키워봐도 다시 그때로 우리 그때로 우리 뒤돌려놓을 수 없는 그 얘기 와 높다 노래방을 너무 못갔어 아 요번에 콘서트 때 약간 높은 노래 조금 빼야될 것 같지 않아요? 콘서트도 너무 오랜만이고 저도 노래 많이 안 불러봤고 최대한 팬분들이 좋아하는 노래를 불러드리고 싶은데 저도 이제 나이가 좀 있다 보니까 규정이가 들어왔네 규정이는 규정이는 노래 뭐 있지? What's up? What's up? What's up? 눈 밑에 뭐 반짝이 붙였어요 오늘 컨셉이 아이돌이어서 교복도 입고 별 반짝이 허스타니까 허스타 또 새로운 노래를 부르고 싶은데 지금 너무 고민 중이에요 팝송 중에 하나 고민 중인데 사실 겨울이고 하니까 겨울왕국 레리콜을 할까 인투디언 노운을 할까 인투디언 노운을 할까 인투디언 노운이 너무 높아서 인투디언 노운이 너무 높아서 큰일 났어 큰일 났어 큰일 났어 노래 연습해야 돼 노래 연습 눈에 뭐가 묻어 반짝이 붙인 거라니까 여기 여기에서 아이돌 느낌 음 레리콜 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 캔노 주 백 애니머 레리콜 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 틀어 윌리아 슬람더 도 아 아 어 큰일 났다 콘서트 못하겠다 소리가 안 들린다고? 아 아 근데 며칠 전에 알러지인지 뭔지 모르겠는데 재채기를 진짜 좀 많이 했어요 심하게 그랬더니 목이 너무 아파 침 삼길 때마다 귀걸이를 이걸 또 준비를 해주셨어 귀 막혀있어가지고 뚫음 나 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 여러분 너무 시끄러울 것 같아 눈에 뭐 묻은 게 아니라 반짝이 한 거라니까 오늘 약간 오랜만에 교복 입었더니 좀 신나는 것 같아 아하가 춤이 뭐였지? 아하 나 콘서트 진짜 어떡하지? 밥 맛있게 먹어 교정아 콘서트 어떡하죠? 이따가 6시에 유튜브 라이브예요 영생주스 101 그거 이제 대망의 결승전을 최고의 1인 1위 후보를 뽑는 나 나 나 아 노래 아 뭐 어떡하지 콘서트? 여러분 지금 얼굴 얘기할 때가 아니에요 콘서트가 1월 16일에 온라인 콘서트가 있는데 지금 목소리가 잘 안 나와요 너와 함께 걷던 거리에 이젠 나 혼자 또 이렇게 예전 우리 추억들이 다시 떠올라서 그때처럼 내게 다시 돌아와줘 날 보며 웃어줘 아! 가성이잖아 가성 제가 저, 흠일 Violet 아! 유튜브 라이브 시간까지 기다리기가 좀 지루해서 혹시 듣고 싶은 노래가 뭐 따로 있나요? 특별히 SS501노래도 좋고, 301노래도 좋고, 솔로노래도 좋고, 아니면 다른사람의 노래도 좋고, 온라인콘서트 때 부를. 샤이닝스타. 데자뷰. 띠비비비디딥. I got you in my heart. 되게 안 될 것 같은데? Let it go. 작업의 정석. I got you in my heart. Pain. 널 부르는 노래. Snow Prince. 아, 세상의 날개. 21그램. Crying. Love. Love. 너를 보면 아파. 숨이 너무 가빠. 종현. 놋니. Remove. 에임만들기. 세상의 소리질러. I love you. 널 사랑한다고. 나의 여자가 되어달라. 사랑했지만. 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 그대를 사랑했지만. 그저 이렇게. 어? 김경호 형님 버전. 사랑했지만도 괜찮겠다. 사랑. 좀 올라가야 되는데? 사랑했지만요. 그대를 사랑했지만. 그대를 사랑했지만. 지구가 멸망해도. 내일 지구가 멸망해도. 날 사랑해도. 나 가사를 진짜 왜 이렇게 다 까먹냐. 이 노래는 노래를 까먹었다. 다양하네요. 이 중에 이제 러브송, 러브송 좋죠. 러브송. 이 중에 부르는 노래도 있고 안 부르는 노래도 있는데 여러분 의견에 따라서 추가를 더 하거나 아니면 빼거나 신발끈이 풀렸네요. 슬픈 노래는 왜 하필 이런때 가라나 콘서트 응원하지 말고 봐요. 여러분들 6시에 유튜브 라이브 하니까 본방사수. 본방사수? 라이브 본방사수. 요즘 목이 너무 빨리셔서 조금만 노래해도 빨리 쉬어요. 굿즈 후드티 아직도 저 못 받았어요. 디자인할 때만 조금 얘기하고 아직 못 받았어요. 진짜 오랜만에 하는 콘서트라 너무 부담도 되고 목소리도 아무래도 어렸을 때보다는 좀 많이 노화가 돼서 좋은 노래를 들려줘야 되는데 여러 가지로 많이 걱정인 것 같아요. 후드티 디자인은 뭐 색다르진 않고요. 특별하진 않고 제가 그랬어요. 좀 오버핏의 후드 이 모자만 크면은 예쁘다고 해가지고 뭐 또 뭐 팬분들 풍선 색깔 뭐 이런 거 해서 약간 애매한 그런 초록 색깔 이런 거 보다는 그냥 검은색이 좋다 해서 검은색에 약간 편안하게 입을 수 있는 검은색은 정말 사서 뭔가 의미가 있는 것보다 정말 실용성 있는 후드티일 것 같아요. 거기에 이제 뭐 글씨가 들어가가지고 어? 내가 어딜 맡고 있나? 글씨가 들어가가지고 그런 이제 콘서트 기념 뭐 이런 의미도 있고요. 그 녹색 계열이 들어가면 약간 애매할 수 있어서 그냥 다 빼잡을 수 그리고 뭐지? 그게 해외배송은 지금 아무래도 배송 자체가 조금 안 될 수가 있대요. 그래서 국내랑 아마 일본 여기까지만 잠깐만 나 신발끈 좀 먹을게 한국이랑 일본만 배송이 가능하대요. 음! 아 이따 라이브 해야 돼가지고 아 목을 좀 아껴야겠다. 뜬 뜬 뜬 뜬! 아 근데 오랜만에 노래하니까 좋다. 아 듣고 싶은 노래 없어요? 뭐 어떤 거든 남의 노래도 괜찮고 알면 불러드립니다. 대신 못 부를 수 있음 아임 유얼맨이 아니라 유얼맨이에요. 콘서트 시간이 아마 1시간 반인가? 네. 그래서 제가 앵콜곡을 좀 더 준비해서 혹시 이게 더 길게 해도 되냐고 여쭤봤는데 웬만하면 시간을 맞춰야 된대요. 그래서 공 리스트를 짜서 줬는데 이거 너무 길다 그래가지고 조금 추리고 있어요. 그래서 좀 여러분들이 최대한 들었을 때 좀 좋아할만한 노래? 그런 거를 열심히 고민 중에 있죠. 몸이 약하네. 아 가사를 모르겠네. 큰일 났네. 겁쟁이. 보고 싶은데 너무 보고 싶은데 말하지 못하는 바보 섹소폰? 나 노래 잘 기억이 안 나. 랩 할 줄 몰라요. 브로커는 뭐야? 정민이의 나롤런 잘 몰라요. 오마이걸 돌핀? 이거 아니야? 동물보라를 일으켜 스노우프린스? 스노우프린스는 콘서트에 있으니까 약간 빠지면 안 되는 노래인 것 같아. 21그램? 21그램은 어떻게 눌렀었지? 뭐지? esso님은 conect어 하나, 둘, 셋, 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 넌, 셋, 넌, 넌, 다이너마이트 나, 넌, 넌, 셋, 넌, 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 영어라서 또 가사를 부르겠어 헬로 멜로는 콘서트에서 절대 빠질 수 없는 노래예요 제가 제일 좋아하는 노래고 뭔가 마무리를 짓는 데 딱 좋아하는 노래 바라보기 바라보다 바라보다 혹시나 지쳐버리면 어떡하죠 어떡하죠 노래가 뭐 있지? 기억이 안 나 저별이 되어 이 세상 어디라 해도 언제까지나 너희들을 지켜줄게 24-7 from Monday to Sunday night 파이터? 그 나로 태어났어 누구도 막을 수 없어 네가 있다면 나 야생화? 어떻게 불렀지? 난 안한 기억만 그리운 마음이 말 네가 떠나갈 그게 위해 이렇게 남아 서 있다 우리의 믿음 우리의 사랑 너무너무 높다 너무 높다 Because I'm stupid 네가 너무 보고 싶은 날엔 Sorry I'm busy 모르겠어 콧구멍이 잘생겼어 콧구멍이 잘생겼어 내가 너무 이렇게 불렀죠? 이렇게 해야겠다 나와 함께 춤을? 모르겠어 뭐 이럴 때 뭐 무리하는 거죠 콘서트 연습 파인드 아까 불렀어 바빠서 미안해? 아 노래가 생각이 안 나 죄송해요 Why are you okay? Why are you okay? 기억이 안 나 귀걸이 뭐냐고? 아이돌 느낌 Love like this Cochoro 1, 2, 3 Pain Shining Star 이렇게 다 달라 지울 수 없는 사람 눈 밑에 점 세 개 매력점 지우고 널 지우려 해봐도 나 나 나 나 나는데 아파도 기억이 안 나 My Girl? You're my everyday Say My Girl My Girl My Girl 이건가? 어느새 내겐 전부가 돼버린 내겐 너무 소중한 너 Just Good Friend 내겐 김경호 참 가셨어요 사랑하지 마요 사랑하지 마요 사랑하지 마요 사랑하지 마요 다음 영상에서 만나요! 끊겼어! 사랑의 노래가 뭐야? 저도 방금 끊겼어요. 왜 이러지? 아직도 6시 되려면 멀었어. 너무 헷갈린다. 다음 영상에서 만나요! 다음 영상에서 만나요! 안녕? Hello? After the rain이 어떤 노래였지? 기억이 안 나. 그냥 되게 힘들었던 노래였는데. 창법이 바뀌었다기보다 목이 요즘 좀 노화되어가지고 좀 이렇게 뭐라 그래야 돼? 쉰 소리가 나요. 네? 네? 이름표를 달아야 되는구나. 이번 영상에서 만나요! 네? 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 이름표도 알았어요 OK 어떻게 했더라 두 너라서 너라서 나 기다린 그 사람 꼭 너라서 가슴속 깊이 채웠던 네 모습들 Cause I'm so crazy for you 백원만 나는 사랑받고 싶었어 인스타 라이브로 딱 노래 부를 수 있는 기회가 거의 없어요 맞아요 오늘이 처음이자 마지막일 수도 I'm gonna fly away So fly away 알았다 그대만을? 그대만을 I'm your man I'm your man 좀 살찐 것 같아 하루 단 하루만 너 없는 이 하루가 어제처럼 추억이 되어 너무 힘들게 하지만 I'm not I'm not I'm not 버티고 있지만 버티고 있지만 버티고 있지만 버티고 있지만 힘들어 아 몰라 내가 나를 이틀만 때려 세상의 날개? 힘이 들면 쉬어요 지친 날개 잠시 펴 저 접어두고 고개를 들어봐요 헬로? 원두콩 아까 했어요 모든 순간? 모든 순간 모든 순간 기억 속에 머문 모든 날들 메인 곡이 이게 아니었는데 우리 모든 아름다운 날들의 몸 기억해 우리 이것만 내 생각에 김범수의 너의 집 앞에 노래를 골라요 아주 나이스 마이유? 그거 다 잘 기억이 안 나요 If you ain't gonna dance get you Out the club get you Out the club get you Out the club get you 이미 그땐 이미 그땐 아 랄랄랄라 랄랄라 조성모 노래 왜 그런 얘기 못했냐고 물으신다면 가슴이 아파 아무 대답도 못하잖아요 아 마이 프레시어스 커져뵙겠지 아 모르겠어 음 아 주저앉겠지 항상 그랬듯이 아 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 길이 러브야가 인기가 많구나 아 검은 그림자 내 안에 깨어나는 눈마 마 살란다 살란다 쏘 페이 쏘 페이 누란 뚜뚜루루루루 아 이거 아 이거는 형준이 밖에 못해 이따가 6시에 유튜브 라이브 어 촬영 예정입니다 무시말로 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 달콤 달콤 가동했나 달콤했어 너무 좋아 트위터 트위터 하는 거랑 인스타 하는 거 똑같은 거 같아요 에이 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 좋은 날? 솜턴새로 비치는 이건가? 내 마음들 길가 두려워 너 수위나 아 비어스타 온니와 비도 오고 그랬어니 생각이 났어 생각이 났어 그래서 그랬던 거지 별 의미 없지 We are like the dawn forever 매일 난 남아 왜요 봐봐 날 사랑할 거니 취재 기종이 가을밥 노래를 볼래 또 댓글이 안 올라오기 시작했어 끊겼나? 아니구나 길게 보내면 안 넘어가는구나 됐어 조금씩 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 일어나도 일어나도 연습 잘 돼? 네? 연습 잘 돼? 라이브 하면서 연습하고 있어 목이 샀어 까만 안경 유루? 그럼 어떻게 울어더라 사랑해요 나도 울고 있어요 오 난 보고 싶어서 만나고 싶어서 차라리 죽고만 싶어요 미안해요 잘해 주지 못한 나 오늘은 뭐 그냥 쉬고 내일부터 아끼면 되죠 한숨? 한숨 내가 어떻게 내가 어떻게 헤아릴 수가 있을까요 내가 어떻게 어떻게 헤아릴 수가 있을까요 한숨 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 퀴 높아 널 기다려 아 높아 아우 아 너무 힘 뺐나 봐 배고파 콘서트 연습이에요 여러분 콘서트 연습이에요 여러분 콘서트 때는 노래를 더 해야 돼서 이 정도로 지치면 안 돼 이 정도로 지치면 안 돼 아는 노래 아는 노래 아는 노래 반편지 반편지 어떻게 불렀더라 나 되게 좋아하는 노래인데 아 노래 이 interchange 그날의 그날의 밭이불을 떠올려 참 가까이 이 이 갱기 아 노래 너무 조심스럽다 가을이랑 무 아 노래방에서 불러봤는데 가사가 생각이 안 나 정준일의 안아주 잘 몰라요 내 남자친구에게 이것 봐 나를 한번 쳐다봐 조조아린 아직도 생각나요 살송에 마지막 우리 함께할 순간 이제 주말에 명화됐지만 이거 맞나? 쿵냐? beautiful song 지금 모래의 첫눈 꽃에 바라보며 함께 있는 이 순간에 내 모든 걸 당신께 주고 싶어 이런 가슴에 그대를 안아요 와 타임리스 어쩜 살아가다 보면 한 번은 널 찾을지 몰라 기억이 안 나네요 라디오 스타 기억이 안 나 너는 알 수 없지만 나와 나나나 너무나 오래 참았어 기로가 뭐였지? 화려한 불빛으로 내 뒷모습만 보이며 안녕이란 말도 없이 사라지는 그대 모든 날 모든 순간 그대 길을 지나는 어떤 낯선 이의 모습 속에도 바람을 타고 쓸쓸히 춤추는 진 나의 위에도 날 외치는 하늘 저녁의 그 골목 속에도 해가 내려오는 정재욱에 잘가요? 잘가요 내 소중한 사랑 행복했어요 그래도 이것만 알아줘요 Cry 쿵냐쿵냐 쿵냐쿵냐쿵냐쿵냐쿵냐 뭔지는 아는데 노래를 불러요 쿵냐 틀리려 쿵냐쿵냐 Extreme 쿵냐쿵냐 пл отвеч 쿵냐쿵냐 True 제가 아 이거 아닌데 아 흐를 여저라니 히토드 날아가 이데루 희가리 데 이데 호시이 You're out of my life You don't know in my life 내 모든 걸 다 이룬데도 후회하지 않아 오직 너를 위한 변하지 않는 사랑으로 저 팝송이요? 가사를 고르겠어 아 파인드 초반에 불렀어 로스트 스타 로스트 스타 로스트 스타 로스트 스타 어 세형아 나 콘서트 연습 중이야 지금 크리스마스 노래 무슨 노래가 있지? 하늘을 봐 하얗게 눈이 내려와 하난발눈이 나비가 날아다니는 아 눈고송이 세상이 온통 하얗게 옷을 갈아입고 있어 또 뭐가 있지? 크리스마스 노래 하얀사람 노래 하얀사람 노래가 솔직히 기억이 안 나요 다이나마이트는 가사를 모르겠어요 가사를 모르겠어요 다다다다다 아 가성이 안 나와 응 크리스마스에는 축복을 크리스마스에는 사랑을 스탠바이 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 아 이거 아닌가? 어? 수민이 형 나 집에서 자가 격리 중이에요 아 일본어 노래 중에 아 일본 노래 중에 그 크리스마스 노래가 있는데 제가 작사 작곡 한 건데 노래를 까먹었어요 오픈아 크리스마스 I've given my heart Like a baddiness day You gave me away 캐롤 김경호 보잖아요 너무 높게 잡았어요 너무 높게 잡았어요 난 니가 화면이 흔들린다 힘들어가지고 노래하던 에브리스 노래 왜 교도소에 댄스파지 열렸네 적당한 음악소리에 다 모였네 제로스락 러미 텐더 러미 스윗 당신만이 내 삶을 받아주세요 그 노래 되게 좋은 거 있었는데 그 뭐지? 생각이 안 난다 넌 어땠는지 아직 마음이 남아 왠지 난 조금 지쳤던 하루 광화문 가로수 은행이 물들 때 이제야 꼭 깨들었던 나야 고맙습니다 그리고 저의 마음이 남아 이 노래는 이리와 몇 시지? 몇 시지? 이제 라이브 준비하러 가야 할 것 같아요. 눈이 떠올라 유튜브 라이브 현장으로 눈이 떠올라 눈이 떠올라 눈이 떠올라 눈이 떠올라 눈이 떠올라 인스타 라이브 헬로 멜로 어떻게 불렀더라? 베이비 헬로 멜로 비 마 연습보다 못 갔어요. 콘서트를 위해 준비하는 거니까 앞으로도 계속 파이팅해서 콘서트 때 좋은 모습 보여드릴게요. 이제 10분 뒤에 유튜브 라이브에서 만나요. 안녕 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 안녕